잊지 못할 비가 내리지 않아요. 비가 내리지 않아요. 방금 노래 네. 부르고 한 거 아니에요? 노래입니다. 예, 노래처럼 안 들렸나요? 완벽한 비 노래였는데. 아니 오늘 비 아이템을 저희가 두 번째로 준비했는데 비가 안 옵니다. 네, 이게 날씨를 저희가 뭐 어떻게 할 수가 없기 때문에 하지만 포기하지 않고 오늘 이 비 아이템에 관련된 뭐 아주 특별한 곳이 있다고 제가 찾아왔는데 과연 뭐가 숨겨져 있는지 한번 선생님을 만나봐야겠죠? 선생님 안녕하세요. 네, 네. 안녕하십니까. 네, 여기가 네. 어떤 이제 빗물을 네. 가지고 뭔가 네. 특별한 일을, 네. 특별한 걸 한다는 곳이 있다고 해서 제가 찾아왔는데 맞나요? 네, 맞습니다. 저희 네. 어린이집에는 빗물 저금통이라고 있습니다. 빗물 저금통이요? 네. 이게 사실 이렇게 하늘에서 내리는 거잖아요. 비는 그냥 네네네. 일반적으로. 그거를 모아서 수돗물을 사용하지 않기 때문에 네네. 저금통이 됩니다. 저거예요? 네, 저기 빗물 저금통입니다. 제가 키가 한 180 정도 됩니다. 2m가 조금 안 되는 편인데, 제 가슴까지 온다는 거는 굉장히 큰 용량이고, 이 안에는 이제 500리터. 500리터. 500리터요? 와, 500리터면은 소주가 몇 배? 둘, 여덟, 15개네요. 리뷰를 시작하면서 갑자기 비가 내리기 시작하는데 지금 이 내리는 비가 저기 여러분들 저 보이시죠? 약간 양철 색깔. 저기에 이제 받아져서 이 공간을 타고 내려와가지고 이 탱크 안에 저장이 되는 겁니다. 그리고 이제 또 여기 코드가 하나 있는데 이거는 이 안에 아마 저희가 뭐 추측하기로 이 안에 펌프가 아마 저장이 돼 있나 봐요. 그래서 이 물을 뿜어낼 때, 호스로 물을 뿜어낼 때 자발적인 힘이 아니고 펌프의 힘을 조금 이용해서 네, 이거 물이 다, 나옵니다. 물이 나와요. 이게 뭡니까 이게 지금? 이게 다 빗물입니다. 빗물이라고요? 네네네. 오. 이 통이 네. 물이 또 받쳐지는 통이에요. 이거 화분이. 아직 통도 네네네. 이렇게 해놓으면 이 물이 저장이 돼요. 이 통에도. 이 통에도 네네. 자연 친화적인 네, 맞아요. 어린이집이네요. 네네네. 혹시 이걸 설치하게 된 이유가 있어요? 이것도 궁금한데. 여름에 네. 굉장히 덥잖아요. 그렇죠. 그러면 이렇게 식물이 자라 있음으로 해서 네. 아이들에게 훨씬 더 시원한 공간을 제공해 줄 수 있어서. 이렇게 그러면은 빗물을 받아서 빗물 네. 저금통 쓰고 난 다음에 네. 뭔가 이제 좀 수돗물세야. 그렇죠. 수도세가 네. 예, 절감이 됐죠. 진짜요? 네. 어떤 식으로 좀 절감이 됐어요? 저희는 저 자연학습장도 있고 네. 또 이 그늘막 설치를 해서 네. 여기에 사용되는 물량이 굉장히 많았습니다. 오. 근데 빗물을 사용함으로 인해서 금액적으로도 조금 이익을 받고요. 그래서 자주 사용하기 때문에 아무래도 수돗물은 많이 절감이 되었습니다. 이제 이 사업을 시작하게 된 계기도 궁금하고 이게 정말 뭐 경제적으로 또는 환경적으로 어떤 도움이 되는지도 궁금하거든요. 지금 최근 기후 변화에 따라서 네. 물 부족이 이제 심해지고 있는데 어. 그것 때문에 물 재이용을 필요성이 이제 어느 때보다 이제 절실하기 때문에 사업을 시작하게 되었고요. 네네. 설치자는 설치 완료 후에 관내 구군에 가셔서 네. 설치 완료 확인서를 발급받으시면 수도 요금을 감면받으실 수가 있습니다. 빗물 저금통을 사용하고 있는 두 번째 집이 있다고 해서 찾아왔는데 뭐야? 이게 뭐야? 비가 엄청나게 옵니다. 안녕하세요. 와, 야, 방금 들으셨죠? 호우주의보래요. 예, 그렇습니다. 비가 엄청나게 많이 옵니다. 울산역 6시 20분으로 호우주의보가 내립니다. 불필요한 외출, 가지하고 한칸선 예, 촬영팀을 기다리고 있는 반가운 비입니다. 이 멘트 하나하나도 정말 대단하십니다. 아니 아버님 일단 우리가 이렇게 찾아왔는데 예. 이곳에도 그 빗물로 받아서 이 물을 재사용하는 그 시스템이 설치가 돼 있나요? 예, 이곳에는 2톤 빗물 저장 장치가 설치되어 있습니다. 2톤이나. 예. 비가 많이 왔
왔기 때문에 예. 물이 가득 차 있는 상태죠. 그래서 지금 물이 나오고 있는 거죠? 예, 예. 지금 만수돼서 이런 놓습니다. 예. 아, 이렇게 나오는군요. 예, 넣게 되면. 실제 이 물도 실제 아깝습니다. 이거. 네네. 이 한개 더 있어가지고 이렇게 아까운 물이 나가지 않도록 해야 됩니다. 이게 참 굉장히 아쉽습니다. 이게. 아, 혹시 이 빗물을 받아서 사용하면서 뭔가 예. 환경에 도움이 되고 있다는 생각 해보셨어요? 예, 물론이죠. 예. 우리가 태양광을 이용하듯이 순수한 자연 에너지를 통해 가지고 이산화탄소도 절감되고 또 상수도 온도 절약되고. 어디다가 사용하시는 거예요? 받아서. 예, 받아가지고 네. 마당 청소나 네. 그다음에 가뭄시 텃밭 물주기를 하고 있습니다. 지금 저희 앞에 예. 이 빨간 이라고 해도 되나요? 예. 빨간 가 예. 있는데 지금 여기도 물을 받고 있는 것 같아요. 예, 그렇습니다. 네. 보시다시피 네, 지붕에서 예, 내리는. 물탱크에 연결 안 됐지만은 네. 자원을 재활용하기 위해서 예, 이 물이 그냥 흘리면 아깝지 않습니까? 네네네. 예, 태양 에너지도 그렇다시피 이 빗물도 얼마나 자연 에너지입니까? 그렇죠. 지구 온난화도 예방되고 이렇게 활용하면 얼마나 좋습니까? 예. 좀 우리 환경을 보존하고 뭐 아끼고 좀 이렇게 재사용할 수 있는 거 재사용하자 이런 의미에서 한마디만 해주실 수 있을까요? 예, 이렇게 빗물을 이용해서 자원을 전략하고 있습니다만은 빗물뿐만 아니라 전기라든지 또 우리가 일회용품이라든지 그런 것을 정말로 신경을 써서 생활화되어야 되겠습니다. 예. 오늘은 이렇게 하늘에서 내리는 비를 재사용하는 방법을 알아봤습니다. 우리가 일단은 뭐 모든 사람들이 이렇게 비를 재사용할 수는 없을 수도 있어요. 하지만은 집에서 이렇게 물을 아끼는 것만으로도 뭔가 환경에 도움을 한 걸음 다가갔다고 생각을 하거든요. 이렇게 비도 왔으니 김태희 씨도 한번 나오세요.